작은 마을 축제에 저 소연이를 초대해 주셔서 너무너무 감사드립니다. 오늘 저보다 목청이 좋으세요. 가수 하셔야 되겠어요. 오늘 김하읍 82주년 승격 기념이라고 하더라고요. 김하읍 82주년 승격을 진심으로 축하드립니다. 82주년이 아니라 100주년, 1000주년 함께 할 수 있도록 쭉 함께 해야 되겠죠? 네, 첫 번째 곡으로는 여러분들이 다 같이 좋아해 주시는 곡, 또 제가 가수가 되는데 의미가 컸던 오늘이 젊은 날 들려드렸는데 몇 살 젊어지셨어요? 10살? 20살? 너희는 더 젊어지면 안 돼. 네, 벌써 20살 젊으셨다고 하는데 제가 노래를 계속하면 할수록 저랑 동갑되셔서 나갈 수 있도록 열심히 노래 부르고 가도록 하겠습니다. 네, 첫 번째 곡 잘 들려주셨다고 하니까 두 번째 곡은 제 노래인 국가대표 들려드리도록 하겠습니다. 여러분들 호응 같이 해주세요. 감사합니다. 아니 제가 이렇게 노래 부르는데 누가 여기에다 돈을 던지고 가셨어요? 돈 저 가지라는 거예요? 그냥 이렇게 던지고 가버리시길래 저는 뭐 먼지인가 뭔가 종이 쪼가리가 날아다니는 거예요.
즐겁게 해드릴게요. 감사합니다. 손은 놔주세요. 손 놔주세요. 감사합니다. 감사합니다. 여기 적은 통이야. 애기야 고마워. 사건 준 거야. 넘어가야 되는 거 아니야? 감사합니다. 감사합니다. 안녕 애기야. 감사합니다. 아니, 제가 여기 오기 전에 체육대회 그리고 여러 가지 노래 자랑도 하고 여러 가지 행사를 좀 했다고 들었어요. 체육대회 잘 즐겨주셨나요? 아니, 여러분들 체육대회 한다고 해서 제가 보통 의상을 이렇게 입진 않는데 샤랄라하게 입는데 저도 진짜 체육대회 하는 사람처럼 입고 왔거든요. 어때, 상큼한가요? 감사합니다. 이뻐요. 그리고 호응이 너무 좋아가지고 저도 덩달아 신이 나는 것 같습니다. 이렇게 핑크빛 물결로 만들어주신 우리 소연성씨 감사합니다. 사랑합니다. 여러분이 사랑해요. 나도 사랑해요. 감사합니다. 아니, 날씨도 너무 좋고 그쵸? 근데 벌써 좀 마지막 곡을 할 시간이 다가온 것 같아요. 마지막 곡은 이렇게 바람 솔솔하게 시원하게 부는 걸 그냥 이 바람을 제가 사랑바람으로 여러분들 물들어 드리도록 하겠습니다. 여러분 사랑바람 아시겠죠? 다음 곡은 제가 사랑바람 보내드리도록 하겠습니다. 안녕히 계세요. 앵콜을 하고 가야 되나 봐요. 이렇게 노래가 띵 끊겨버리는 거 저도 처음인데 다시 한번 노래 주시겠어요? 애기 안녕. 감사합니다. 감사해요 아버님. 주시는 거예요? 안 주시는 거예요? 집에 가지고 가셔야 돼요. 집에 보관 잘하세요. 영원히 가지고 있어요. 소연성씨 가입하셨어요? 가입했어요? 가입 안 하면 안 줘요 그거. 다 했어요. 감사합니다. 애기 미안해요. 아들 딸이 다 했다고? 소연성씨 가입을 가족이 아주 다 하셨대요. 감사합니다. 감사합니다. 나도 하트. 언니 감사합니다. 감사합니다. 바람이 너무 많이 부네. 애기도? 아
앵콜을 더 신나게 제가 메들리로 가져왔어요, 여러분. 메들리 할 테니까 여기서 다 같이 즐겨주실 준비 되셨죠? 네, 제가 무대 끝나고도 식순이 남아있다고 하니까 끝까지 즐겨주세요, 여러분. 메들리 더 신나게 마지막으로 보내드리도록 하겠습니다. 여러분, 박수 주세요! 영광